এখন দাম কমের না, দাম বাড়ের আরো। ঈদর বাজার নিয়া কিতা আশাবাদী? কলাম। ঈদর বাজার নিয়া আশাবাদী একমাত্র আল্লাহর আতো সব কিছু। বুঝা যার না কিছু। বুঝা যার না কিছু। যাই হোক, ইবার বাজারো কিন্তু যে সকল ব্যাপারী ভাই অকল রাস্তার মধ্যে আছইন, আপনারা আইউক্কা লামাহাদি ইউনিয়নর কান্দাত। থুড়া অসুবিধার লাগি ইউনিয়নর কান্দাত লইয়া আইছে। যাই হোক, আপনারা দেখরা অনেক গরু, কিন্তু গরু কিনা বেশি দামে, বেশি দামে কিনা, কিন্তু বেচা দামটা যেটা বেশিরভাগ বাজারো সস্তা দাম অয়। অনো বড় একটা গরু দেখিয়ার আমরা। ইটা গরুর ওজন কতখান অইবো? এই দূরেই থাকো। হ্যাঁ? না, বা আরো বেশি অইতো পারে। আচ্ছা, যাই হোক, 5 মণ ওজন। এটা বয়স কতদিন? 3 বছর। দাঁত কটা? দুইটা। দাম অইছে নি? কত অইছে? 1 লাখ 5, 1 লাখ 10 অইছে। আপনার দাম কত? না, না, সরি ভাই, চাচা, গরুর দাম জিকাইছি আমি, আপনার না, ভুল অইছে। গরুর দাম কত? আপনার দাম অত কম নি, 1 লাখ 35? কই, আপনার দাম 1 লাখ 35 কইলা? আমার দাম না, গরুর দাম কইছি। না, তে আমি কওয়াত ভুল অইছে আমার। আপনেও রুশে কইলিছইন, আপনেও রুশে কইলিছইন। আচ্ছা, গরু ইটা দেশি না বিদেশি? বিদেশি গরু নি? বিদেশি গরু, ও, অনেক বড় গরু। আপনারা তো বুঝলাও দাম দর কিতা। ইবার ঈদর বাজার নিয়া কিতা আশাবাদী আছইন? আশাবাদী তো বেচতাম 1 লাখ কুরবানি কেমন পরিমাণ মাইনষে দিবো? না, বেশি পরিমাণ মাইনষে দিতে পারতো না, বেশি মারার তো। তাইলে গরুর দাম তো বেশি উঠতো না মনে হয়। না, বেশি উঠতো না। কোনোভাবে চলবো। জি, কোনোভাবে। কারণ মহামারী করোনা আর বন্যা, বারবার বন্যা আইছে। আর এখন যে বন্যাটা আইছে, ই বন্যা মনে হয় ঈদ পর্যন্ত থাকবো। অনেক, ওই ঈদ পর্যন্ত থাকবো, অনেক। মনে হয় ঈদ পর্যন্ত থাকবো। যাই হোক, আপনারা দেখউক্কা বাজারর অবস্থা। আপনে কিতা দেখাত না কিনাত? দেখাত নি? তো পাইলাম দেখরা মানুষ। বাজারো কয় জাতর মানুষ থাকইন বা? তিন জাতর, চাইর জাতর থাকইন হিসাবর। যেমন আর না, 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 তামিসকিন নাই। আছে। কাঞ্চি মামলা। এরা আছইন নি ন? দুই আঙ্গুলর কামলা আছইন নি? এবো পাইছইন না, নি? তবে থাকার সম্ভাবনা আছে। পকেট সাবধান রাখবা সবে। বুঝছইন নি? অয়। যাই হোক, কেউ দেখাত, কেউ কিনাত, কেউ বেচাত, আর কেউ আইছইন পকেট আদানিত। পকেট সাবধান রাখবা, আমরা হকলরে সতর্ক করিয়া দিরাম। ইলা কিন্তু ঈদর বাজারো অই যায়। ঠেলার মাঝে ধাক্কা মাঝে অই যায়। অউ দেউক্কা বিশাল, বিশালর দাঁত দেখানি চলের। ইয়া, এগু গিয়া মারি মারি ফালাই দিরা রে বাবা। ও মামু। আপনে ভালা আছইন নি? দাঁত দেখি হকলটি দেখাইলিরা গরুর। কুরবানি দাঁত না অইলো না নি? আমরা তো হুনলাম বয়স যদি ভালা অয়, ঠিক আছে, স্বাস্থ্য স্বাস্থ্য ভালা থাকলে। আচ্ছা, এগুন তো বড় বড় বিশাল, ইটা দামর নি? বাজারর অবস্থা কিতা বুঝইন ইবার? লাগছে না নি? কুনদিন লাগবো? তে ঈদ নু আইছে। আরো 8 দিন আছে নি? আরো লাগবো। অইবো নি বাজার ইবার? ইবার বাজার অইবো নি বুঝো? আশার উপরে নির্ভর করে, কিন্তু না অওয়ার তো সম্ভাবনা বেশি। যে পানি আইছে বুঝো নি যাইবো ঈদর আগে। আল্লাহ ভরসা, আল্লাহর হুকুম ছাড়া কিচ্ছু অইবো না। যাই হোক, এই পানি ঈদর আগে যাইতো নায় আমরা মনে করি, কারণ পানি তো কমে আস্তে আস্তে। অয়, অয়। তিন চাইরটা পানি আইলো, গরু তো হালাক পড়ি গেছে গিয়া, আনা খাওয়াইতো। খানি নাই। দাম এমনেও বাজারো কম, দামও তো কম না নি গরুর। দাম কম, সস্তা আনতে পারছে না। সস্তা আনতে পারছে না, হেরা তো ছাড়রা না। কারণ এখানো দুইজনে টানাটানি চলের। বেচরায় কইরা আমি ছাড়াছাড়িত নাই, আর হেন কইরা না আমিও আর আগুয়ানিত নাই। দিলে দিলাইতায়। এখন ই ফাইনাল খেলাটা অইবো তো শেষ রাইতে। ফাইনাল, এখন তো semi final, quarter final ওটা চলের। না কিতা? আমি এখানে ইয়াতরা পুরা বুঝি গেছে আমার। আমি এখন ভালা বুঝাইয়া কইতাম পারি। Quarter final, semi final ওটা চলের। ফাইনালর শটো গিয়া তো টানাটানি টিকবা, কে জিতবা আর কে হারবা, এখন বুঝা যাইবো। অয়। কে নিবা তুমার বলদর দামে বাছুর, আর কে নিবা বকরির দামে বলদ। ইটা পরে বুঝা যাইবো না কিতা রে বউ? আপনে কিতা? ছোট ছোট গরু লইয়া আইছি কি, দোয়া করবা। ইটা তো ঘরর গরু নি? না লওয়া? ঘরর আছে, লওয়া আছে। লওয়া আছে। অয়, বারারও আছে। যাই হোক, কমেন্ট কররা অনেকেই, ভাই, ভাই, বাজারর সবুজ গরু দেখাইন। সবুজ গরু দেখাইমুনে, লগে থাকো। ও দেখো, ইতা অকল গরু, বড় বড় গরু। আর প্রতি বছরর লাখান কিন্তু ছোট ছোট গরু। নাম কিতা? সিলেটের ম্যাগাজিন। সিলেট ম্যাগাজিন। অয়, সিলেটের ম্যাগাজিন। আপনারা দেখউক্কা যে কত বড় বড় গরু, ইতা গরু কিন্তু আর কোনোদিন ইদর বাজারো উঠছে না। হ্যাঁ, ও মনে হয় পয়লা বাজারো অত বড় বড় গরু, না কিতা? আপনে খালি কল্লা জানেন কিতা? কিতা আমি কিতা কইলাম, আপনে বুঝলা কিতা? বুঝছইন দেখা যায়। আচ্ছা, আপনার ইটা সবুজ কালার নি গরু? খালটি নি ইটা? ইটার দাম কত? 55,000 নি? দাম অইছে নি? কত অইছে? 40 দাম অইছে নি? বেচিলতা আছলে। দাঁত কটা? কয় মন অইতো পারে গরু? 6-7 মন অইযিবো নি? যাই হোক, 40 দাম অইছে। ভাইসাবে বেচতা কত? 50। তাইলে কাছাকাছি আছে, তবে গরু বিকের না, দাম দর লইয়া টানাটানি, টানা হেঁচড়া চলের। হ্যাঁ, এরা মাররা উপরেদি লওয়া তো দামে, আর হেরা মাররা খরেদি, ও কইলাতে ছাড়াছাড়ি নাই, দেখি। দেখা যাক কইতে কই যায়। তবে গরু যারা লইয়া বেচরা, এরার কিন্তু লস। এরার তো খালি পুঞ্জি হামার। গরু রাখলে তো আনা খাওয়াই রাখতা পারতা নায়। এখন খালি পুঞ্জি হামাইতেউ আছে। আচ্ছা নি? না, বারর না, বারইবো করি বুঝিয়ার না। এখন পুঞ্জি যা হামাইবো, লসও অইতো পারে। যে পানি আইছে। কিতা রে, ভালা আছো নি? অয়, আছি ভাই, ভালা। কিতা করায়? মোবাইল ইটা না, ইটা কিতা? ইটা অইলো তোমার ইন্টারনেটো যেটা ছাড়া এতে ডাক ইটা। বুঝিয়ার রে বাবা, এগু যে সময় ডাক মারবো, অয়, অয়, আম একবারে আম মারি উঠবো। অয়, অয়। ও দুইটা গরু বড় সুন্দর, দুইটা আপনার নি? ও তিনোটা। ইয়া, এই কিতা? পাঁচটা। আরটা বলো নি তো, হোসেন না। ও নু, ও নু আরটা। ওটা নি? ইটা নেরা কালার নি? ইটা খাজলা। খাজলা নি? খাজলা। এগুলো দেখি মাঝে মাঝে কিতা দাগ দাগ দেখা যায় সাদা সাদা। ইটা দেখা ফুটা, কপাল ফুটা। ফুটা নি? অয়, অয়, ফুটা। দাম কত অইছে ইটা? হ্যাঁ? দাম কত অইছে? ওটা 85,000 দাম নি? ও। আর বেচিছো কত, বেচতায় কত? বিকি কাস্টমার যত কইবো অত। কত বেশি? দাম যত কইবো, আল্লাহর হুকুমে অত। বেচিলিবায় নি? তে তো ইটা বেমার আছে। আমি নিঃসন্দেহে। না, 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 আমরা মুরব্বির আরো আছইন। আমার বালা মাল তো আমি এমনে দিতাম না, যত কইবো অত। পানি নইছে। নিশ্চয় কুনু বেমার আছে, না নি বা চাচা? ঠিক আছে নি আমার কথা? এরে হুনো, ইয়াদ রে আমার যে বুদ্ধি অইছে, বুঝছো নি? খাইয়া দিয়া আরো কিছু বেচতাম পারি। তুমি কিতা মাতছো আমি কইতাম পারছি অখন। আচ্ছা। অয়। আচ্ছা, এগু বেমার, এগু বাদ দিলাইছি। হগু দাম অইছে নি দেখি হগুতা। হগুতা নি? অয়। এগুতা দাম অইলো গিয়া একবারে 80। দাম অইছে নি? দাম তো। কত অইছে চাচাজি? 65, 70। 65, 70। অয়, অয়। আর আপনার দাম কত? আমি আমার খেয়ালে তো আরো বলন পাইতাম। কত পাইতায় কও তে? 75-র নিচে বেচতাম না। ও 75,000 টেকা তুমি বিকি যিবায় নি বেটা, অত কষ্ট করি মা বাবে তোমারে পালছইন নি? ও, কিতা ওরা, আমি না বেটা। আরে দাম বলে 75। ও বেটা, ভুল করি কিবা আমি কইছি তোমার দাম কত, তুমি কইতায় নি বলে আমার 75, ইটা তো একটা মান সম্মানর ব্যাপার আছে। ওটা দাম কইছো? আচ্ছা, আর কইছো না। গরু সুন্দর আছে। বিকবো, বাড়ি কুনানো গরুর? বাড়ি আছে অনো কান্দাত, বেশি দূরে না। কইলা বেটা, বাড়ি লামাকাজির কান্দাত। কোন গাঁও? এওলার পার। এওলার পার থাকি কিনি আনতে পারবা, বার্তায় গিয়া। তবে বাড়িত পানি আছে, আপনারা বুট জুতা লাগাইয়া যাইবা। ইতা গরু আসলে সুন্দর আছে গরু, কিন্তু ও চাচা, ইদর বাজার উজার ইবার কিলা অইবো কও চাই? বাজার ভালা আছে। ভালা আছে নি? হ্যাঁ, গরুর দামও আছে। কুরবানি কত শতাংশ মানষে দিব? কুরবানি? দিব না নি বা, ওই যে মানে ইবার বেশি অইবো। প্রায় 12 আনা মানষে কুরবানি দিব। কুরবানি মানষে দেওয়া ছাড়ি দিব নি? 12 আনা মানষে দিব নি? কিলা দিত রে পুত? ও দিব। ও যে পানি ফুটি আইছে। আল্লাহ দেওয়াইতা। না, আল্লায় তো অবশ্যই দেওয়াইতা। অখন আমরার উপরে কুন গজব আছে আমরা বুঝতাম পারলাম না। আল্লাহর কাম কেউ ছাড়ি দিব নি? কি জাত পানি আইছে, তিনবার আইলো পানি। দেওয়া লাগবো কুরবানি। এখন পানির উপরে পানি, মানষে তো গরু কাটার জাগাও পাইতো নায়। ও আগে, আগে লাগবো আগে। আর একটা তোমার দুশমন অই গেলাম না, ওটা। দুশমন নাই। না রে ভাই, ইটা একবারে ডাইরেক্ট তুমি অখন তোমার আত দিয়া আমার কলজাত ফেক লাগাই দিলাইলে। অত মায়া করি মাতাইলাম, অখন বুঝা গেল আত দিয়া ফেক লইয়া কলজাত হারাইছো। না বা, ইটা ঠিক নাই। ইনো ফেক নাই, ইনো না আছে। না রে বা, তুমি অখন আমার ধাক্কা দিলাইলে, আমি বড় কষ্ট পাইয়া গেলাম রবো। ও বা, হয়। যাই হোক, আপনারা দেখউক্কা, আমরা গরু দেখাইরাম। আইউক্কা লামাকাজি বাজার, আর মন মতো গরু কিনি লাউক্কা, একবারে পানির দামে না তেলর দামে বাজার আছে? পানির দামে, পানির দামে। পানির দামে, তে তো তেলর দামেও কম বেটা নি, একবারে তলে যাইও না। তেলর কেজি বেটা অইয়ে 95 টেকা, আর পানি মাত্র 30 টেকা কেজি। গরু কটা রে বা আপনার? কটা? মাত্র 200। বাবা চাইলা, আমি কই, কইবা মানে আস্তা বাজারও আমার। বেটার চাওয়ায় বুঝা গেছে না রে বাবা, চাওয়া যায়। না, আমি তো কই, চাচা কইবা, আমার মনে কই লাইন ছাড়া। না, ওটা সিরিয়াল থেকে ধরে ইয়া। ওই, ওই। যাই হোক, বেটারও দুইটা। মাজান ভাঙ্গা না, ঠিক আছে, মেরুদণ্ড সোজা আছে। দাম অইছে নি, চাচাজি? আমিও আর ভাঙ্গা নাই। ও চাচাজি, দাম অইছে নি? দাম তো ওর বা। আপনার দাঁত কটা? জি? দাঁত কটা? আমার দাঁত দুইটা। আপনার দাঁত নাই, গরুর দাঁত কইছে। রাখো, চাচা বুঝছইন, না বুঝে মাতরা না। আমার দাঁত দুইটা বাবা। না, আপনার কইছি না রে ফুত। আমি কইছি গরু দুইটা, দাঁত কটা? গরুরও আমি কইছি দুইটা। দুইটা নি? দুইটা। আচ্ছা রে ফুত, চাচিয়ে কটা? দূর থুকু, থুকু, থুকু। কইছি, চাচা, আপনার বয়স কত অইছে অখন কউক্কা? বয়স নি? জি ভাই। বয়স থুড়া এখন আধা ইঞ্চি কম অইতে পারে না, 80-র উপরে। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ সুস্থ রাখছইন, আরো সুস্থ রাখউক্কা। আমরা দোয়া করি। চাচা, বাড়ি কুন জাগাত? মৌলভীর গাঁও। কুরবানির বাজার, হাছা কথা কইও। হাছা কইবায় নি? দেখো, যাহা বলিব সত্য বলিব। কও বেটা, হিকো না, না আমার থাকি। বাবা, আমারে আর পড়াইও না বেটা। আচ্ছা বাবা, ভুল অইছে, ভুল অইছে বাবা, এখন মিথ্যা বলবো না, কও। এখন কও রে বাবা, বাজারর দাম দরর অবস্থা কিতা? আইজ কইতে পারবা আপনে একটু তোমার সস্তা। বলে বাজারে যে সিঁড়ি মারবো, মারবো, 4-5 দিন আগে দিনে এখানে মাটি কাটা গরু বিক্রি অইবো, ইনশাআল্লাহ। মানে বকরি কিনবা, বকরি বেকার দামে কিনবা বকরি। 10 টাকার মাল 12 টাকা কিনবা। যাই হোক, চাচার কাছ থাকি একটা ধারণা পাইলাম, খুব শক্তিশালী ধারণা, বুঝছো নি? এডএম 2222 বোমার পাওয়ার, ঠিক আছে। যাই হোক, প্রচুর গরু। আপনারা দেখরা, কুনটা কইতায় নি? জি না, গরু দেখাইরাম আপনারা। আমার গরু দেখাইরা? আমার অইলে তো আমি মালিক আছলাম বউত টেকার। ভালা আছইন নি? হাওটা আপনার নি? দেখি রে, অত সুন্দর। ও মাই, ও মাই, ও মাই, ও মাই, মারিল। ও বেটা, তুমি যে আইয়া উবাইলা, এখন যে হারছিল মারিয়া। এটা খেয়াল করি বাজারো আইতা, গরুর বাজারো। এটা দূরই থাকো। ইয়া মাওয়ালি, অত বড় বিশাল বেটা। ফাড়া মারিয়া সর্বনাশ করিল রে এখন। বাইর নি ইটা? আমার নাই রে বাবা। ও মালিক, ও মালিক, ও সামনে মালিক। ও বেটা মালিক নি? সে তো আমার ভুল অইছে, মালিকরে তো কুনুদিন মারে না গরু, মারে নি? চাচা ভুল অইছে, কষ্ট পাইছো না আমার কথায়? ঠিক আছে রে, তুমি বাপর বেটা, কষ্ট যে পাইছো না। আর আমরা কিতা? রাখো রে, কইবার তো খালি বাওয়াত দিও না, ই কিতা লাগাইলা দিও না। এখন মানে মাতরাম আমি, খালি বাওয়াত দেন, ই কিতা সমস্যা? ও চাচা, কান্দাত আই তোমার, ডরাইছো নি আগে? তে বেউতালা খালি আসো দেখি। গরু দাম অইছে নি? এবার দাম অইছে না নি? নিজর গরু নি? গরুর না বাড়ার? কত বছর অইছে? 3 বছর অইছে না নি? দাঁত কটা? মোটামুটি কালার ভালা আছে। ইটা খুচরা মনে হয় না নি? হ্যাঁ? ই কিতা কও বেটা? খুচরা কালার আমি দেখিয়ার খুচরা, তুমি কও লাল, আমি মাততাইলাম ও বেটা, তুমি দেখি আজান দিলাইলে। সবুজ, সবুজ। এগু খুচরা নাই চাচা? না, সবুজ। সবুজ নি? সবুজ। ই বেটা আরো আগুয়াইল 3 মুঠ। যাই হোক, ইটা নেরা কালার লাল না নি? আমার ভুল অই যায় রে, মাঝে মাঝে মাততে মাততে বেড়া লাগি যায়। চাচা, দাম কত অইছে ইটার? অইছে না? এমনে আপনার দাম কত রে পুত? কারোর দাম না, গরুর দাম। এমন সমস্যা, খালি ভুল অয় আমার, খালি ভুল অয়। চাচা, গরুর দাম কত? 90,000। আচ্ছা, 90,000 চাইছো, বাটে চাইছো, বেশি বেশি চাইছো না। যাই হোক, প্রিয় ভিউয়ার সকল, আমি আমির হোসেন সাগর আপনার লগে আছি, ইনশাআল্লাহ। দেখউক্কা, আমরা এগু খালি ফালায় কেনে, ফালায় কেনে, বেমার নি ইটা? এই খালি ফালায়, হ্যাঁ? এই, হরো, হরো, বিশালার, বিশালার। হরো, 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 বিশালার। বিশালার, বিশালার। না, হবায় বান্ধিলাও, হবায় বান্ধিলাও, হবায় বান্ধিলাও। হবায় বান্ধিলাও। অত গরু নি? অতে আর আও রে, অতে আর আও। মাশাআল্লাহ। কুনটা নি রে, 150 গরু মালিক। চাচা, ইবার bumper shot. ইবার চাচা, তুমি মাল মারিচ্ছ, 6 কোটি টেকার মালিক। 150 গরু অইলে 6 কোটি টেকার মালিক বেটা তুমি ইবার। গরু হুনো একটাও বেচবায় না, একটাও বেচবায় না। সব দিন বেচবায়, একবারে ইদর আগর দিন রাইত। তুমি যদি 6 কোটি টেকার মালিক না অও, তে আমার তুকে বার করিও কইয়া দিলাম। যাই হোক, গরু এখন আর বাজারো, ও তো গাড়ি আইছে, গরু গাড়ি আইছে নি? কুন জাগা থাকি? ববর বাজার নি? এ বিশ্বনাথ গেলায় না? ও ভাই, বিছানায় আছে নি? কই রে? ও, ইগু দেখছি, ইগু দেখছি, ইগু the start করছি। দেখি, বড় গরু দেখি, লামাকাজির বাজার রে ভাই, ইটা বিশাল একটা বাজার। আর খালি পানির দামে গরু মিলের, জলদি আইউক্কা। রাইত পাইয়া আলো বিপদো পড়ি যাবায়। আইজ বাদে কাইল কইতা পারতা না কুন দাম উঠবো গরুর, কইতা পারবা নি বা? কারেন্ট বাড়ি দিব। মাইক গিয়ো। বেটারে কিতা মাতাইতাম, বেটা ক্যামেরা দেখিয়া বেটা কি আতানি শুরু করছইন। বুঝা যার বেটা কই গেছইন। গরু নিজর নি, নিজর নি? তে তো ঠিক আছে বেটা, অত সুন্দর গরু। ইগু নিজে পালছইন নি? ঘরর? কত দাম অইছে? দাম অইছে নি? কত অইছে দাম? আপনার দাম কত বেচতা? না, বেচতা কত কউক্কা? 80,000। যাই হোক, দাম বালা কইছো, খারাপ নায়। তবে আমি একটু, না, আমি কইমু নে বাদে, আমি তারা লগে বুঝিলাই, তারা দেখাইরাম লন্ডন। তারা বাদে আমারে কইয়া দিবা কুনটার দাম কত কইতাম, না নি বা? ঠিক আছে, গরু অইযিবো গিয়া 2.5 মন। 2.5 মন অইবো নি? 80,000 টেকা দাম কইছইন চাচায়, আমরা যদি 60-70 হাজার কই দিলাইবা। না কিতা? এটা আশা আছে, বুঝা গেল ইশারা মারিয়া, টিপা মারিয়া, যে ওলা অইলে দিলাইবা। হয়। যাই হোক, ছোট বড় বাছুর সব দাম জিগাইন, সব জিগাইবা কিলা দাম, সব জিগাইয়া পারমু নি? হকলতা জিগাই, এইবার কু গ্যাস্ট্রিক এমনেও সাতার, খাওয়ার টাইম পাই না, আর হকলতা জিগাইতাম কও চাই। ও ভাই, ইটা কার ও ভাই সাব? মানষে খালি কয় সবতার দাম জিগাইতাম, আমার বেটা এমনেও গ্যাস্ট্রিকে সাতার, খাইবার টাইম পাইরাম না, খালি বুলে হকলতা জিগাইতাম। কিতা? ঠান্ডা দাও। একজন হরিদাস আর একজন দীপিকা। আর কেউ আসলে সামনে ঝামেলা করে না। ও, ইটার দাম কত? 90? বাবা, তুমি বেশি কইলে বাবা। দাম কত অইছে? দাম অইছে কত? দেখো। 72 অইছে নি? তে 70 দিলে অইতো না নি? 72 অইলে 70 কইলাম, কম কইলাম না। কয় মন অইবো রে ভাই সাব? কয় মন অইবো? মাপছিলায় নি? ও মাই, অত বড় কারিগর অনো বইতাছইন, হ্যাঁ? পাল্লা লাগে না। তুমি কিতা মাংস বেচো না কিতা? মাংসর দোকান আছে নি? কুনানো? ও, তে আর পারতাম না রে তুমার লগে। তুমি ফাঁক না। তুমি ফাঁক না। 3.5 মন অইবো, বড় অইবো 1.5 মন। বড় 1.5 মন। মাংস অইবো 1 মন। আর হিঙ্গা আর কল্লা অইবো 1 মন। অউ 3.5 মন। না নি? যাই হোক, দাম অইছে 72, আর বেচতা তাইন 90। 80 যে সুন্দর। বিশ্বাস করো, তুমার গরু 90 না, 1 লাখো বিকবো। মাইন্ড করছো নি আমার কথায়? না, না, হাছা কথা, 80 সুন্দর নায়। সবর 80, কিন্তু ওদের তুমি 80 কিলা লাগে রে। কিন্তু তার 80 কত সুন্দর। তুমার কথায় আমি চলমু না কিতা? বুঝা যায় আমার উস্তাদ আইছইন। আচ্ছা, উস্তাদ আটউক্কা, আপনে কইছইন যখন আটউক্কা। আটউক্কা উস্তাদ, আপনে মাতবা, আমি খালি দেখাইমু। পেঁয়াজি কেজি কত? যাই হোক, ভালা আছো নি? গরু আছে সুন্দর সুন্দর, তবে পেট মোটা। রুচি বেশি। রুচি বেশি নায় চাচা? দাম কত ইটার? 90,000। যাই হোক, দামও অইছে নি? বাজার ইবার লামাইল না তুলা কও চাই? দাম কেমনে দি অয়? তুলা আছে নি? কটা বেচছো গরু? তে বাজার তুলাতে তো গরু বিকতো বেজান, তে মাইনষে বেচে না কেনে? যাই হোক, পানির দামে গরু মলের, বিশ্বনাথ শুনছিলাম বিড়ি দিয়াও বুলে গরু মিলে। হাছা নি, ইতা দেখছো নি জীবনে? ওই দেখো, বিড়ির দামেও গরু মিলে, ইতা বুঝছো নি? তো কথা হুনমু আমরা। তে গরু কুনুদিন পানির দামে মিলবো নি? তেলর দাম কইলে মাইনা নেওয়া যাইবো। তেলর কেজি অইলো গি কত বা? আচ্ছা, ধরো 5 লিটার এখানো কত? 500 টেকা। তাইলে দৌড়িয়া নেওয়া যাইবো তেলর দামে। আর নাইলে পেঁয়াজের দামে বলা। যাই হোক, পেঁয়াজির দাম আর এখন চলের না, ইতা পুরান অইগেছে। ও দৌকা, মোটা মোটা বিছালা নিতা, জঙ্গলো বান্ধা। আর বাজারো পানি থাকার কারণে বহুত ধরনর সমস্যা দেখা দিছে। তো আমরা শেষ করিলিমু, আপনারা আর বেশি লম্বা করতাম নায়। আমরা অন্য বাজার, শিবর বাজার দেখানির চেষ্টা করমু আপনারারে। আপনারা লগে থাকউক্কা। ইনশাআল্লাহ সিলেটর ম্যাগাজিন টিভি থাকি আমরা আছি। ইনশাআল্লাহ আগামীতে। জি চাচা। চাচা, দাঁত কটা? দাঁত 15টা। মানষর তুকু তুকু, গরুর 15টা থাকে নি? মুতিও দিছে ইটা। মুতিলি দেন। এর মাঝে যতটা ক্যামেরা করা যায়, ওটা খালি মুতে দেখি গরু। ও ভাই, এগুর কিডনির সমস্যা রে ভাই, এগু বাজারো আনলা কেনে? ওই, ওই। অত মাইনষে যখন মুতি দিল। আগে দেখো কিডনি ঠিক আছে নি? আমি তো ইটা বুঝতাম পারতাম না, তো বড় আগে আপনার কিডনি পরীক্ষা করো, ও তো গরুর কিডনি পরীক্ষা আমারটা আগে করিলতাম নি? আগে তোমারটা করিলাও। না রে বা, তুমি যেমন একটু রাগ করিলে। রাগ না। না রে বা, গুসা করিয়া তুমি এখন আমার উপরে কলঙ্ক দিলে। আগে পরীক্ষা কইরা ঠিক আছে। ও বা, চাচা, আমার উপরে কলঙ্ক দিলাইলা না নি? আমি আইছি উপকার করাত, দেখউক্কা চাই। আচ্ছা, যাই হোক, উপকার করাত আইছি, ইটা একটু হুনা লাগবো। আমি দুঃখিত না, আরো কুনতা কইলাম। খুব খুশি আছি আমি। অখন কউক্কা, দাম অইছে নি ইটা? দাম অইছে 25,000। না বা, তে কম অইছে। কম অইছে, বেটা কম করে কিতা কইতা? এ কম অইছে, মনে কয় অউ যে চিকিৎসা না বা, বেটা 31,000 কইছে, এই বেটা কর আন্তাজি। 31 অইছে নি? অয়। কিতা কই? যাই হোক, গরু সুন্দর আছে। চিত্রা, ইটা কিতা, মানে চিত্রা বাঘ কালার। বাঘ কালার। চিতাবাঘ ধরলো কোয়া, ও সিস্টেম। দূর বেটা, চিতাবাঘ, চিতাবাঘ অইবো কিলা ইটা? চিতাবাঘ লাল আর থাকে। লাল আর কিতা থাকে বা? কাপড়া কাপড়া থাকে না নি? খালি কুনতা কইবা চাচা, বুঝছো নি? আল্লার দোয়াই আর তুমি মাততা পারতা না নি, বাকি টানিয়া মানছে। যে বালা করি সুন্দর করি এখানতা বুঝাইয়া কইতাম পারতাম না। ও দেখো না নি বেটা কিতা করছে। যাই হোক, কইলে বালা লাগে, একটু মজা উজা করা যায়। ও দেখো গরুটা, না, ইটা বাছুর অইবো, বাছুর। মাথা ধরা এত বাছুর লাগান লাগে। বয়স কত দিন? 3 বছর। যাই হোক, গরু সুন্দর আছে, দাঁতিছে নি? গরু সুন্দর আছে, 18 মাস অইবো নি? না, 18 মাস অইবো বয়স। 18 মাস না অইলেও কুরবানি অইবো, কারণ মানে গরুর তো সাইজটা বড় অই গেছে। এখন আমারে মাইনষে জিগা করে দাঁতিছে নি, বলে দাঁতিছে না। না, সাইজ বড় আছে, আমরা জানি যে কুরবানি অইবো। যদি 18 মাসর সাইজর ওজনর অই যায়, তো অই যায় কুরবানি। দেখো, তুমারে দেখিয়া ফোন দিরা, তুমারে ধরো। ও, বালা আছো নি? এটা আমার আনির ফুয়ার। দেখো অবস্থা। মাইনষে যে মাস্ক লাগাইতো, কই পাইতো? নাকেদি এখান, কপালেদি এখান, খরেদি দিকে আছে নি আর কোদান? না, ফাড়ো আছে, ও তো ফাড়ো আছে। দেখো এবলা অবস্থাটা। যাই হোক, ও দেখউক্কা গরু, চাচা বালা নি রেবো? তুমি রে পুত আমার বায় যেভাবে চাইরা, আমি চাইয়া ডরাই গেছিলাম পয়লা। আসি তো ভাই, আমার জানো কিছু হালকা অইছে। ও ভাই, ও বাজার তো কামাজির বাজার, বালা গরু উঠতো। এর মাঝে লকডাউনে আর পাইনে একটার জাগাত তিনটা পানি উঠে। তুমরা বাজারো তো পানি বেটা আটু পানি। এরপরে মানুষ যে মায়া করি আইছে, এরা চাও খাবাও। আলহামদুলিল্লাহ। এরা আইছে, বাজারো আইছিল, এরা আইয়া অনো গরু আইতো কোনে। এখন আইছে যখন চা খাবাও, এখানে আগামীতে যত সময় যাইব, দিনের দিন বাজারটা জমজমাট অইব। জমজমাট অইব। তাই বাজারটা জমজমাট অইতো। অবশ্যই লামাকাজি বাজার জমজমাট অইব, লামাকাজি বাজার তো শান্ত হয়। চাচা, বাজারর অবস্থা কিতা এখন? দাম দর বেশি না কম? অনেক কম নি? তে তো যারা কিনবা এরা লাভ করবা এখন। যাই হোক। একেবারে জমি গেছে। আমি ভাই সামনে যাই। কাতো কমাই গেছিলাম। কার ইগুন, তুমি যে কইলা ফাটাফাটি, ই গালিটা দিলা কেনে, আমি দুষ্টা কিতা করলাম? হ্যাঁ? ও মানে গরু কইছো সুন্দর আছে, ফাটাফাটি কিতা কইলে? আমি তো কই কুনবা ফাটা দিলাইছে নাকি রে? মানে গ্রামর ভাষা ফাটাফাটি, মানে সুন্দর। সুন্দররে কইন নি ফাটাফাটি। আচ্ছা রে, বুঝছো না, তুমরা, আমি টাউনো থাকি আইছি, বুঝছি না। আমার গরু বুলে ফাটাফাটি দেখো চাই। ওই বা, ফাটা আছে তো গরু। দাম অইছে, দাম অইছে, দাম অইছে। কত অইছে? হ্যাঁ? 35,000 দাম অইছে নি? অত কম অইলো নি বা? এমনে বেচতা কত? হ্যাঁ? 35 দাম অইলে বেশি কম অই গেছে। ইলা চাই তো। বাজার লামাইল না নি? গরু ছেগা থাকবো, উবাইছে ডিজাইনে। গরু ঠিক আছে নি? মালিক কয়জন ইটার? মালিক? আপনে তো খাওয়াইছইন ঘাস, আর হেন সাফা করছইন কিতা? ঘর। যাই হোক, দুইজন মালিক ঠকিও না। যদি ঠকার চিন্তা থাকে, তে দাম 35 উঠবো, এর উপরে উঠতো নায়। আর দিল বালা থাকে, তে বেশি উঠবো। ঘরর এন্ডে মায়া করিও। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা সিলেটর বিশ্বনাথর লামাকাজি বাজার। আপনারা এম এ খান সেতু, লামাকাজি, সিলেট সুনামগঞ্জ সড়কর লগেউ সিলেট থাকি আইবার সময় খালি বামেদি খালি খাইট খান দিলেউ দেখিলিবায় গরুর বাজার। একবারে সুজা কইলাম না, হাছা কথা কইরাম, মিছা কইরাম না। সুজা একবারে গাড়ি থাকি চাইলেউ দেখিলিবায় বাজার। ই বাজারো প্রচুর গরু উঠে, তবে বন্যার কারণে আশপাশ গ্রামো প্রচুর পরিমাণ পানি আইছে। আর ঠেলায় ঠেলায় তিনবার পানি আইছে। যার কারণে মানুষর একটা সমস্যা আছে। তো আমরা আশা করমু আপনারা যারা গরু কিনতা আশপাশর এলাকার সকল বাজারো কিন্তু এখন অতা গরু। এখন বর্তমানে বাজারো বিড়ির দামে না পানির দামে? পানির দামে গরু পাওয়া যার। তবে পানির দামে যদি কইয়া 20 টেকা লইয়া আইও 1 লিটার পানির দাম, তে তো পাইতায় নায়। আইয়া ঠগা খাইবায়, বাদে আমারে গাইল্লাইবায়। পানির দামে বলতে কিছু কম দামে মিলে, বুঝাইয়া কইলাম। তো আপনারা আউকা, গরু কিনি লাউকা, ভালা অইবো, ওটাও চাইরাম। আর বাজারে বা লাগছে না, তবে লাগার সম্ভাবনা আছে, ধারণা করা। লাগছে নি বা? বাজারে বা লাগছে না। আর ই গরু তো লামাজি বাজার আরো বেশি গরু অয়। পানির লাগি আইতো পারে না। যাই হোক, যারা বাজার ইজারাদার আছইন বা যারা আনছইন বাজার, তারার লগে আমরা একটু মাতি, তারার অবস্থা এবং পরিস্থিতি কিতা, তারা মনে হয় বেশি ভালা নায়। একটু মাতাইলাই আপনারারে। বাজারর অবস্থা তো মনে হয় বেশি ভালা নায়। না, বাতিয়ে তো গন্ধ করবো। আলখাতরা অইলে গন্ধ করবো। না, আলখাতরা অইলেও গন্ধ করবো। তে মবিল অইলে ঠিক অইবো। গরুর তেল অইলে ঠিক আছে। না, না, মবিল। তুমি তোমার যেটা করা লাগে করিলাও। এখন বাজারর অবস্থা কউক্কা, বাজার গরু বিকছে নি? গরু বিকে না, গরু বাজারো আছে। গরু প্রচুর আছে, মানষে দাম দর করের, কিন্তু গরু কিনের না। এক তো পানি নিয়ার, এক তো কই খাওয়াইতো কিতা, ওসব চিন্তা ভাবনা করিয়া গরু কিনের না। তবে গরু কিনবো, না কিনিয়া তো উপায় নাই, কুরবানি যখন করবো, গরু কিনবো। শেষ পর্যন্ত আশাবাদী আছইন আপনারা, না নি? ইনশাআল্লাহ। 33 লাখ টাকার বাজার, এটা আশা করি তো আমরা করছি। 33 লাখ টাকার বাজার। জি। ওগু বাজার। আচ্ছা, যাই হোক, আমরা তো আসলে খুব দুঃখজনক এবং কষ্টর। এটা মানিয়া নিতে অইবো, মহামারী করোনা, এর মাঝে পানি বারবার আর শেষ পর্যন্ত কুরবানি কিতা অইবো, আমরা আসলে নিজেও বুঝতাম পারলাম না। যারা কুরবানি দিতা, এরা চিন্তা করা পানি কমের নি, পানি আইলে আইও দৌড়িয়া, যাইতে সময় যায় 10 দিনে, কুরবানির আছে মনে হয় 8-9 দিন। ই সময় যদি পানি কমে, উঠান উঠান মানুষর ফুকায়, তেও তো আশাবাদী মানুষ দিতো পারে। আর নাইলে সবতায় মিলাইয়া মানুষ এমনিতে আর্থিক সংকটও আছে। প্রবাস থাকি দেশ, দেশ থাকি প্রবাস, যে দেশ থাকি মানষে টেকা দিতো, ইবার মানষে পিন কোডর নম্বরটা পাঠাইতো পারে না, টেকা দিলে না পাঠাইতো। তো কত জাতর সমস্যা, আল্লাহ তাআলায় আমরারে এ থাকি মুক্তি দেউক্কা। আর মহামারী করোনা থাকিও মুক্তি দেউক্কা, বন্যা থাকি মুক্তি দেউক্কা, আর আমরা আগর স্বাভাবিক জীবনো ফিরিয়া যাইতাম, অউ প্রত্যাশা ছাড়া আমরার কুনু উপায় নাই। এই যে গজবগুলা আইছে, ইটা কেউ আত দি করছে নি? বুশে করছে নি? তে মোদিয়ে করছে নি? না, একমাত্র সব কিছু আল্লাহ তাআলার। আল্লাহ তাআলা চাইলে আমরা বাঁচাইতা পারবা। আমরা আল্লাহ তাআলার উপরে ভরসা করলাম। আমরা বিদায় নিরামগি সিলেটর ম্যাগাজিন টিভি থাকি। আমি আমির হোসেন সাগর, আবারও ইনশাআল্লাহ আইমু। ইনশাআল্লাহ ভালা থাকবা, সুস্থ থাকবা। পরবর্তী গরুর বাজারর ভিডিও দেখার অপেক্ষা থাকুক্কা।